บ่าชั่วคือภาษาเออรงเจนรงเจนบางคนเหมือนแกมุนยมเคยด่าชั่วภาษาเออรามรงเจนมาแต่เลยกี่ดอยด่ารงเจนมึงบางคนบ่าภาษานี้คือก็สร้างในสมัยกาศตวรรษที่ประมุ่นบางคนนะป่วยกี่จะเสียมือมือต้องจับหลอนบ่าติดตั้งโนผู้มันลงท้อมคมขนมพนมสก็สไปเลอร์ไคซิมเรียบางคนบาดสุดเลยบางปอนก็คนี่ฮัลโหลยมมาดาวภาษาอารามรงเชนในบางปอนบาดเจนปีภาษาภาษาได้ปึงตะบาลไม้บางปอนจำไงปีปึงตะบาลคือมาใส่ไงประมาณในบางปอนภายจีกตัวถ้าผมเปิดรวยไหมในบางปอนเปิดรวยไหมนะก็ใช่ได้บาดปัตย์หยาบตะเพลย์บางปอนหยาบตะเพลย์โอเคต่อโจตมือภาษาตะกอกนี่บางปอนมาสอดสอดเปรย์บางปอนจีมอมันคือประมาณบางปอนบัดขี้คุกขี้คุกคุกเชิงตบโหลดบางปอนต่อโอเคสอดเปรย์บางปอนสอดเปรย์นกน้องนกเปรย์ให้เนื้อเลือดพนมกันเลยบางปอนมาบางปอนต่อตมือที่จะเซนติบางปอนไปบางปอนไปโอเคต่อเมื่อมาชั่วคือภาษาរងចិនរងចិនបងប្អូនមែនកាលមុនខ្ញុំឃើញដាក់ឈ្មោះប្រាសាទរាមរងចិនប៉ុន្តែឥឡូវគេដូរហើយដាក់រងចិនវិញបងប្អូនបាទប្រាសាទនេះគឺកសាងនៅសម័យកាលសតវត្សទី9បងប្អូនណាព្រោះគេសរសេរមើលមើលទៅច្បាស់ល្អបាទទីតាំងនៅភូមិមន្លងធំឃុំក្នុងភ្នំស្រុកស្វាយលើខេត្តសៀមរាបបងប្អូនឃើញបងប្អូនបាទគេបរិយាយតទៅទៀតគឺប្រាសាទរងចិនឬប្រាសាទអរងចិននេះឥឡូវគេបញ្ជាក់បងប្អូនឬប្រាសាទត្រពាំងត្រពាំងរោងបាទគឺមានឈ្មោះ3បងប្អូនប្រាសាទរងចិនឬប្រាសាទអរាមរងចិនបាទឬក៏ប្រាសាទត្រពាំងរោងបងប្អូនឃើញទេបងប្អូននេះគឺមានឈ្មោះ3បងប្អូនបាទហៅមួយណាក៏បានដែរប៉ុន្តែខ្ញុំស្គាល់តែប្រសាទអារាមរងចិនឯផលកាលមុនគេដាក់ឈ្មោះអញ្ចឹងបងប្អូនអូខេបាទប្រសាទនេះគឺកសាងអំពីថ្មបៃក្រៀមមាន5ផ្នែកបងប្អូន3មុខទៅទិសខាងកើតបងប្អូនបាទប្រសាទភាគច្រើនគឺ3មុខទៅទិសខាងកើតបងប្អូនស្ទើរតែ 90% បងបាទតែប៉ុណ្ណឹងបងប្អូនមើលតែប៉ុណ្ណឹងបងបាទលក្ខណៈជាប្រសាទពីរ៉ាមីតមាន5ផ្នែកបងប្អូនអាចជាទីតាំងដែលមានអរដែលបានដែលបានជាទីតាំងដែលតនេះប្រហែលជាទីតាំងដែលព្រះបាទជារមែនទី2ប្រកាសលទ្ធិទេវរាជដើម្បីឲ្យស្រុកខ្មែរលែងនៅក្រោមអំណាចជ្វាបងប្អូនឃើញទេដូចតែតនេះគេសរសេរខុសទៅអានខុសដែរគឺប្រហែលជាកសាងដោយព្រះបាទជារមន្ទី2របស់បងប្អូននេះឃើញហើយប្រកាសលទ្ធិទេវរាជដើម្បីឲ្យស្រុកខ្មែរលែងនៅក្រោមអំណាចជ្វាអូខេតោះទៅទៀតស្គាល់ទីតាំងណាបងប្អូនបាទបាទខ្ញុំបញ្ជាក់ខ្លួនឯងគឺស្ថិតនៅក្នុងព្រៃជ្រៅបងប្អូនប្រាសាទហ្នឹងណាខាងនោះដូចជាមានស្រះទឹកឯបងខាងនោះរោងរោងដូចជារោងដាំដលែដាំអីអញ្ចឹងបាទមុននឹងគឺមានពជាពលរដ្ឋដែលរស់នៅបាទក្នុងភូមិមន្លងធំគឺទៅឆ្ងាយបងប្អូនដល់ផ្លូវធំហ្នឹងគឺគាត់មកចាំយាមឬក៏ការពារប្រាសាទហ្នឹងក៏មកញ៉ែពីណាគេមកក៏គេមកធ្វើអីមិនត្រឹមត្រូវបងប្អូនបាទសាននឹងគឺបាទធំបងប្អូនធំគឺធំតែហីបាទតែពីបងប្អូនបាទឥឡូវឡើងមកលើហើយបងប្អូននេះឃើញហើយបងប្អូននេះបាទនៅលើនឹងគឺដូចជាមានយូនីមួយបងប្អូនបាទឃើញហើយបងប្អូនឃើញអាយោឃើញនេះនៅចំកណ្ដាលបដោយចំកណ្ដាលប្រសាទបងប្អូនបាទកន្លែងនេះប្រហែលជាកន្លែងគេធ្វើពិធីទេវរាជបងប្អូននេះឃើញប្រហែលជាគេធ្វើ
จีกลายกิจเพื่อลัทธิเตวีเองบางคนกาปีกาปีพระจีสมัยเปรียบเจอมันที่ปีบางคนเฮ้ยเนี่ยมาภาษาหนึ่งมันเมื่อนครองเอกซาได้นี่เอกซาคือได้กิจสิ่งนครองมุกมันนั่นคือมีแปรมถนะบางคนแปรมถนะมาจังมันก็ปวดนะคือมีแปรมถนะมาถนะปีถนะใบถนะบนถนะแปรมถนะมาดอกคนเลือดคือบาทถนะที่แปรมให้บางคนเคยไหมบางคนเคยมาน้องขังเกิดน้องไปจีเมียนสระตึกมุ้ยบางคนพวกเองยมูเรียนกรรมมุนคือมีน่ะตึกละโหดตึกคือเคยมีตึกละโหดบางคนมาภาษาหนึ่งคือท่านน้องเปรย์บางคนเปรย์สาวเปรย์เนี่ยจีเมาคือตามพลอยได้มองภาษาหนึ่งคือเสริมเต็มบางคนหายจีทรบมีน่ะเกมโมเลนจานอาจจะเคยพลอยสักคือดึงในสมบูรณ์มันดึงโมเลนจานให้บางคนปัจจัยยังมองตรงไงได้มันดึงเกมโมเลนบางคนไงนั่นคือมีนยมในไอโมเลนมายมส่งมาเชียร์น้องเตี้ยนบางคนยมมองนั่นคือยมดำใบทเววิตโอดำใบสับไซปีประสาทบอกประสาทในนักนองปฏิกรรมเชียร์เยอะในท่านนักนองเปรย์หรือกบนักนองเปรย์บางคนยมรู้รู้ตัวเคยบางคนก็ได้ยมรุโรคอยเกดิตัวเกดับไปเยอะจูเตคือเคยไปบันเคยยมพลอยคือบ่มตัวตัวไปมันในทางยมจูจัดดาลิน่าตามภาษาในบ่มปูคือจูจัดนะให้ยนึงจองอับซับซายปีภาษาไอบ่มปูมาสกอลนักหนังปฏิกรรมเชียร์เยอะมาจังปีภาษาจีอ๋อภาษาเราเลือกพนมกันเล่นภาษาจีตกราวแค่ได้บางปอนคือไอตัวคางมันตีมันเจยคือยมกำหนดโคดาวด้วยใช่ภาษาจีตะคางมันตีมันเจยมุนตบหม้อภาษาจีตัวมันดังแต่เปรียบเฮียหรือมวยก็คางกับปงทอมเนี่ยบางปอนคอมเพลชุยตามด่านต่างออกนี่บางปอนให้คอมเพลชเมื่อวิดเอาเนี่ยหมายบานจบจบហើយវីដេអូរបស់ខ្ញុំគឺខ្ញុំអាប់ឡូតពីប្រាសាទមួយទៅប្រាសាទមួយគឺខ្ញុំធ្វើពីប្រាសាទមួយទៅប្រាសាទមួយអញ្ចឹងបងប្អូនគឺប្រាសាទជាច្រើនឥឡូវបានជិត100ប្រាសាទហើយជិតបាន100ប្រាសាទហើយបាទគឺចំណាយទាំងពេលវេលាចំណាយទាំងថវិកាបងប្អូនក៏ចំណាយទាំងកម្លាំងគឺដើរដប់ដើររូបដប់រូបក្រៃរហូតបងប្អូនមកបានវីដេអូឲ្យបងប្អូនទស្សនាអូខេតោះយើងមើលប្រាសាទតទៅទៀតអូខេតោះមើលប្រាសាទតិចទេចាំខ្ញុំបើកាមេរ៉ាខាងមុខឃើញទេបងប្អូនឃើញទេនេះបាទប្រាសាទនឹងគឺធំហើយបងប្អូនគឺមាន5ថ្នាក់បងប្អូនអមបាទបរិវេណនៃពតជំនួយប្រាសាទនោះគឺសុទ្ធតែព្រៃព្រៃសុទ្ធបងប្អូនបាទបាទបងប្អូនបើសិនជាមកលេងគឺបងប្អូនរោអ្នកនាំផ្លូវម្នាក់តើបងប្អូនណាក៏មកធ្វើដំណើរផ្សងព្រេងដូចជាខ្ញុំធ្វើដំណើរផ្សងព្រេងគឺម្នាក់ឯងបងប្អូនព្រោះខ្ញុំធ្លាប់មកលេងពីមុនបាទប្រាសាទនឹងដូចជា2ដងហើយលើនឹងគឺ3ដងហើយបងប្អូនគឺខ្ញុំមកលេងបាន3ដងហើយបាទបច្ចុប្បន្នទៀតបងប្អូនមកលេងគឺរោអ្នកនាំផ្លូវមកលេងណាបងប្អូនទើបយើងរោប្រាសាទនឹងឃើញហើយនឹងពើងផ្សេងផ្សេងទៀតនៅលើភ្នំកលេងបងប្អូនបាទអូខេឃើញហើយបងប្អូនបាទប្រាសាទនឹងគឺមានលក្ខណៈផ្លែកពីប្រាសាទផ្សេងផ្សេងបងប្អូនគឺបាទសាងសង់អំពីថ្មបាយក្រៀមហើយនឹងយូនីនៅកណ្ដាលនឹងគឺធ្វើអំពីថ្មភក់បងប្អូនឃើញគឺខុសប្លែកពីផ្សារផ្សេងផ្សារផ្សេងគឺកសាងអំពី
พิจารณ์คือทมพวกบางปอนทมพวกให้หนึ่งอัดให้หนึ่งทมใบเกลี่ยบางปอนมันแต่ภาษาหนึ่งคือแผลเมื่อคือแผลมันเต็มคือสร้างสองปีทมใบเกลี่ยบ่าโอเคแต่ปนังบางปอนดามือจมุ่งประสานติดมั้ยพวกไอ้ดาลามหมดเลยมันดาชแฟจมุ่งประสานต่อแบบจมดาลาประสานนั่นคือลือสมเลสัตยมเจจ่าเจจ่าตัวเลยจงเธอบอกผมสารเต้นบาปไปเคยนั่นคืออยู่ใจหล่อนะบอกผมบาดเจ็บสลบมองปนเจ็บคือเจ็บสลบน้อยจังเลยงี้นะอาตัวมันยามไอ้เด็กมองปนอาตัวมาเพรสเฟอร์นี่หนึ่งมดอลล์เราหมดดับเชียงนะจันทีซีมเรียบเมาส์คือมองผมใบเชียงเราหมดดอลล์นั่นคือมองดับเชียงไงคือเบิร์มตัวเรียงยุบได้ปวดเพลย้ำมาเรามาดับนมกันเลยคือบ่มตัวเตได้เฮยจุกเราเฮยบางปนได้หอมบ่กรอยล้านกรอยมาโตกี้มาเนอจมวิญปาระเวนนั่นคือมีน่ะเนี่ยสำอางคือสะอาดนะโดยจะเนอตบอลโก้ได้บางปนพวกไอ้ยาปูรถได้ปูรถก็ไม่ได้พวกไอ้ยาปูรถได้รอนเนอจมวิญปราสาทนั้นโดยเฉพาะภูมิหลวงท่อมาปนคือน้อยง่ายง่ายง่ายปีนั้นภายจิตตรงมวยมวยกะโลหรือปีกะโลบางปนตะดาวภูมิในในข้างนอกอีข้างนอกจึงอ่อนทางมือกิจกรรมคือในพลังตะเลือดเตี้ยบางปนพลังตะเลือดเตี้ยจอดตะแคงสไปเลอร์บางปนคือเก็บบอกสะอาดนะบางปนคำท้าเตอร์ประทับซิมเซจิตคือสารเชิงได้ไม่มาเลยไม่ได้ผมไอ้สังเกตมาส่งมาปอนมาเลยมั้งมาปอนคือไงสาวหรือไงตึ๊บไงซิมเซจิตผมดาวเลนตามตามภาษาเราเลือกพนมกับเลนมาปอนมาเนี่ยส่งมาเชื่อคือภาษาจีจาเราเลือกพนมคือท่านเราพุ่มอันหลวงทมคมสไบเลอร์สก๊อตอ๋อสมโตมาปอนสมโตคือท่านเราหลวงพุ่มผู้มันลงท้อมคมนองพนมสระสไวเลอร์ใครซีมเรียบมองปนคือมีภาษาจราณาหายมีเปิงที่มาสาสานะมองปนมาโยมดาวเลยนึกคลิปไปโดยโยมบานสบไซอ้อยเคิร์นปีดมบอลรมนิสมณีท่านหรือก็ดมบอลประสาทเปิงไอเซมเซย์เลือกพนมมองปนก็เพลย์จะมตุสนาเฮียมปรับภูมิปรับคุ้มปรับสรกปรับไข่บางปอนคือติดตั้งจับจับนะบางปอนบางสัญจรพลอยโจประสาทคือบางปอนส่วนเด็กภูมิได้รอนเด็กภูมิได้ยมปรับติดตั้งประสาทนั่นคือส่วนกีตาร์บางปอนคือเก็บปรับพลอยมาให้มาโอเคบางปอนต่อขมุติดจิตมาพิสานะบางปอนสบายจัดแผลร้องไห้บางคนแต่ประสานนึงไปจีเพลย์ปีจังเฮียงเชียงบางคนเคยยังบางคนเนี่ยไปจีเพลย์ปีจังเชียงบางคนพวกเราบ่าคือพลอปีจังคือบ่าปีจังเฮียงเจอนังไงบ่าวพลบ่าบ่าวพลแต่ปนังบ่าวพลคอมเพลตช่วยตามด้านตัวสนาตัวอ่อนขณีอ่าเลยจังปีนั้นต่อคือต่อแข่งภาษากุปีที่บ่าวพลถูกดูบุกเปลี่ยนที่ได้บ่าวพลสองเปลี่ยนที่ได้บ่าเอาคนเจอนะบ่าวพล
ดาตมือบมันดังดาสระรูมุยโกตรเปียงนี่บางปอนในจึงเฮงเกิดบางปอนแบบประธานนี้คือท่อมามองโอนไอ้ปวดเตียนนะท่อมมันเตียนสัตว์หนึ่งมองโอนเมื่อคนอ่ะคนอ่ะตัวนึงลงมัธนะพอจะดองขึ้นเลยนึกปรามถนัดดีบางคนทอมรู้ตะเปียงเธอเองบางคนเหนื่อยกรอมชิ้นหายบ่ายจะมืดเลยดาบไรบางคนโอเค